系又系个 Horace 主持嘅2022世界杯狂热，今日一定要讲嘅就系呢个死亡 E 组啊，最后一轮最重要嘅一场赛事就系日本对西班牙。咁啊，记得日本第一场波就2-1反胜德国队，都已经系非常够震撼啦。呢一场波咧，嚟一个生死战，嚟一个绝地反击。咁啊，其实睇翻今日日本嘅阵容嚟讲咧，上场波哥斯达黎加换咗5个球员之后就输波，咁啊搞到咧教练咧要申报一下。输波之余，仲要向国民咧系道歉嘅。咁啊，今次咧对住西班牙咧，再次咧有一半嘅主力咧系调动嘅。咁啊，其实西班牙只需要和波咧，今场波咧就可以出线噶啦。但系咧，西班牙呢场波依然都系强阵出击噶。咁喺头两场分组赛后备上阵都有入波嘅呢个莫拉达呢场波打正选。日本早段嘅抢逼咧几凌厉噶。咁伊东纯也喺8分钟咧窄位射中网侧。而11分钟，即系3分钟之后咧，西班牙咧即刻打开纪录嘅。当其时莫拉达咧接应艾斯派古达咧右路传中咧顶入嘅。今届咧3场咧都有入波嘅。西班牙领先之后咧，亦都咧控制咗战局嘅。咁啊，佢哋嘅控球率咧系高达咧系83% 嘅。咁啊，令到咧日本咧系疲于奔命嘅。半场领先一球嘅呢个西班牙咧，谂住佢哋呢场不会轻轻松松会赢波啦。估唔到咧下半场嚟个大逆转。日本领队呢个森保一咧嚟一个调动，就换入呢一个唐安律同埋呢个三跌分，加强呢个进攻啊！果然咧效果系立竿见影嘅。下半场3分钟，日本藉住对方嘅后场咧传送失误嘅，由呢个唐安律咧喺禁区顶嘅射破西班牙龙门乌尼西蒙嘅十指关攀平嘅呢球波咧，充分显示到咧西班牙呢位龙门西蒙咧系绝对系西班牙嘅最弱一环嘅。今次世界杯咧，西班牙领队拣嘅阵容里边3个龙门咧，竟然系弃用咗曼联嘅迪基亚，咁而入选嘅另外嘅2个龙门分别就系效力伯礼顿嘅山崎士同埋呢一个宾福特嘅拉亚，但系呢场波咧竟然咧唔出呢一个山崎士，而继续咧系出呢一个乌尼西蒙咧，真系乌下乌下咧，搞到咧而家咧将西班牙嘅后防嘅弱点咧系暴露出嚟啦。第一球波入咗冇几耐咧，2分钟之后呢个三跌分喺底线传中嘅田竹兵咧门前撞入反超前嘅。入球之前咧，呢个波咧系疑似出咗底线嘅。我喺电视都睇到好清楚，呢个波咧其实已经系过咗白界噶啦。初时嘅反应我都觉得话，点解会仲要去 check VAR 咧？果然咧，睇完呢个 VAR 之后咧，球证咧竟然咧真系判呢个波有效咁啊，所以真系令到好多人咧系诧异啊。咁啊，西班牙咧亦都因为呢球波输埋咗之后咧，个锐气系全部系失晒嘅，咁啊令到咧对住日本咧系陷于咧拉锯嘅局面嘅。但是日本最终都是保住胜局，2-1反胜西班牙，神奇攞走这个第一名出线的资格。日本爆冷赢了西班牙，将会在16强是硬撼这个克罗地亚的。而第二名出线的西班牙就会斗这个摩洛哥的。数字上去看，其实这个问题球真的影响很大，起码第一个受到影响的就一定是德国队，因为这个波如果不是判日本队入波，甚至日本队呢场波冇赢到嘅话咧，数字上德国系会压到日本咧，系第二名出线，西班牙系首名出线嘅。咁所以真系呢个问题球真系可以拍得住1966年啦，赫斯嘅嗰个问题球，或者系2010年啊林柏远射啊入波都唔网判系唔系入球嘅啊，另一个一大悬案可以话系呢个入球咧，我觉得系好关键性，我觉得绝对影响到呢届世界杯嘅之后的布局。因为其实现在西班牙赢不到这场球啊，那反而就是要跌落去跟这个摩洛哥，但反而其实看回那个走线来讲，西班牙是有利的，因为他避开了不用对克罗地亚，之后入8强4强是可以避开这个阿根廷啊和巴西的。下场球只是对这个摩洛哥，对摩洛哥容易还是对克罗地亚容易呢？这个真係好難講，但係心理上咧，因為西班牙強隊對住摩洛哥咧，唔知會唔會有着數嚇。咁如果真係佢過到摩洛哥呢一關嘅話咧，下一場咧好大機會應該係會對 C 朗嘅葡萄牙。葡萄牙對西班牙都係啊雙牙都係5-5嘅啫。如果入到去4强嘅話，一係就係英格蘭或者法國。西班牙其實條線似乎唔知會唔會好走啦。咁呢、這個即係陰謀論講句，西班牙會唔會係特登輸呢場波咧？啊，虽然睇落球员咧都好似系好尽力咁，但系咧真系好难讲啦。E 组嘅另一场德国对哥斯达黎加嘅赛事，历史性咧启用咗全女班嘅球证团。法国判官史蒂芬尼法帕特成为咗第一个喺世界杯执法嘅女球证。非胜不可嘅德国队一开波就抢攻啦，
十分钟基拿比接应大卫拉林传中顶入。哥斯达黎加下半场一度由耶斯迪积达同埋祖安华加斯喺58分钟同埋70分钟入波取胜嘅。及后德国都凭住前锋夏维斯梅开二度以及库克洛咧补时阶段嘅入球，但系德国咧虽然赢4-2，依然难逃出局嘅命运，连续第二届分组赛咧出局噶。世界杯 F 组第三轮嘅赛事由呢个克罗地亚咧激斗呢个比利时嘅。咁啊，今场波咧克罗地亚咧继续打呢个4-3-3，摩迪力咧就支援三个箭头，比利石、卡拉马力同埋呢个马高利韦查嘅。咁啊，比利时咧亦都变阵出击噶。咁啊，中场呢个奇云迪布尼咧继续领军啦，前线咧就收起咗咧冇乜状态嘅呢个夏萨特，改为咧用呢个白里顿嘅射手杜沙特咧火拍呢个马体会嘅前锋啊呢一个恩尼克卡拉斯高嘅。咁啊，35岁嘅高龄射手梅顿斯亦都有正选披甲嘅。而咧比利时咧亦都咧改为咧系打4个后防，而唔系过往嘅5个后防噶。克罗地亚开波第一脚攻势咧，争啲成为咗世界杯历嚟最快嘅入球纪录嘅。当其时咧就系呢个比利石咧劲射咧斜出噶。啊，比利时咧呢场波咧后防咧受到压力嘅，但系前场咧反而有更加多空位去进攻。17分钟咧出现咗一个争议嘅，克罗地亚咧有个12码，卡拉马力咧系搏到咧系犯规嘅。不过咧呢、这个球证咧判得12码之后咧，突然间话要睇 VAR， 话咧呢、这个有球员咧只手系长咗少少咁样。咁所以究竟就系话判越位嘅准则系去边咧？系脚啊、手啊、头发啦、咁女子足球会唔会计埋胸部咧？咁呢个无论如何咧，呢啲规例咧，我觉得国际足协系有必要去厘定嘅。咁啊，无论如何咧，球证亦都推翻咗呢个12码嘅判决啦。半场系互无纪录嘅。咁啊，睇翻上半场嚟讲咧，克罗地亚咧好似以往咁样，依球都系控制中场嘅，由呢个摩迪嘅领导。咁啊，三个中场呢一个高华克、摩迪同埋呢个保守力咧。令到咧系克罗地亚咧系令到比利时咧抢唔到中场嘅优势嘅，咁而咧有时咧摩迪咧都要去两边咧因为比利时两边嘅空位比较多咧，系两边咧系可以揾到食嘅。逆边之后咧，比利时亦都换入卢卡古咧，进地一波咧入替咧经常失机频频嘅呢个梅顿斯，咁多咗佢咧，奇云迪布尼亦都揾到传送嘅目标嘅。卢卡古咧落场咧即刻有一个头槌嘅攻门，可惜突然间太正咧被接实嘅。其后咧，再以呢一个 T 夏萨特咧入替呢一个杜沙特，咁企望咧进一步咧加强功力嘅。咁克罗地亚嘅攻势都唔弱，波索域同埋呢一个摩迪咧先后得扣关，咁但系过唔到比利时嘅龙门呢一个古图斯嘅。克罗地亚咧，但系就出线啦。咁啊，睇翻其实今次比利时咧，黄金一代就变成咗而家黄昏一代。睇翻过往三场波表现实在差劲嘅，三场波总共有39次嘅射门，但系只系入咗一球波。咁成班嘅球员咧，可以讲得上系老嘢啊，全部都可以讲得上系都够钟系宣布退出国家队啦。你睇下一班球员啊，过往两届世界杯都用紧呢班人嘅梅顿斯后防几个都系熟口熟面嘅喺过往两届世界杯。而比利时咧，反而系唔用新嘅球员咧，而用呢一班球员咧，实在令人费解嘅。尤其是今场波，卢卡古咧一啲状态都冇嘅。其实讲到尾，卢卡古咧，自从8月以嚟咧。到而家只系打个30分钟嘅赛事，试问咧一个咧冇乜点上阵嘅球员，你叫佢喺一个咁重要嘅时刻，仲要系最尾30分钟去换佢入嚟，实在咧难怪佢咧系赛后咧大发脾气啦。咁呢个咧亦都只能够怪咧领队呢个马天尼斯咧调动咧系有所咧令人争议嘅。咁无论如何啊，呢个世界杯完咗，马天尼斯咧合约都完啦。见到比利时由黄金一代变成黄昏一代咧，实在系令人唏嘘嘅。同组另一场赛事，摩洛哥对加拿大。摩洛哥咧上半场只系4分钟就乘住加拿大嘅龙门呢个保赞嘅一个错误咧，就由呢个中场薛耶子咧先开纪录噶。咁啊加上呢个射手安耶斯咧喺23分钟接应呢个阿舒拉夫嘅传送咧单刀建功，咁啊帮助球队咧扩大领先优势嘅。咁啊虽然摩洛哥嘅首将阿古特40分钟咧解围时咧唔小心摆个老乌帮助加拿大破蛋，但系摩洛哥最终都仍以咧2-1击败加拿大嘅。并会同呢个克罗地亚一齐咧跻身16强嘅赛事。至于36年嚟第一次打入世界杯决赛周嘅加拿大咧，亦都成为咗主办国加塔尔之外另一支分组赛全败嘅0分不入嘅球队。咁啊，纵观两队嘅表现嚟讲咧，摩洛哥当然大家都熟悉嘅，例如话呢一个效力车路士嘅切耶治啦，或者系呢个夏金美亦都系全球数一数二出色嘅左后卫啦。但今场波值得要点名嘅就系呢一个。防中的这个
阿姆拉巴特噶，咁佢呢場波咧表現得非常之搶鏡啊！咁啊替呢一個摩洛哥咧，喺防守上咧係一個非常之重要一員，咁啊亦都令到士騎士啊等其他嘅攻擊球員可以放心進攻嘅。至於加拿大咧，今屆世界盃雖然咧三場都係輸波，咁但係咧起碼咧都有兩個入球，都算係有交代啦。咁啊加拿大咧36年嚟已經冇嚟呢個世界盃，咁但係咧今次嚟再嚟呢個世界盃咧，可以講得上係上咗一個寶貴嘅一課啦。希望咧4年之後，其實都唔使4年之後啦，3年半之後咧，加拿大係主辦國之一嘅話咧，希望到時一班球員咧3年4年之後咧，經過磨練一班年輕球員咧，希望咧到時咧喺自己嘅地頭咧，可以咧係有打出更加好嘅成績啦。